สวัสดีค่ะ มาพบกับเปรี้ยวในช่องโชกุนโชกิน มื้อนี้เปรี้ยวได้นี่จ้ะ หมี่กะทิ พี่น้อง หมี่กะทิโคราช มื้อนี้ละหยุมโลด กินกับหัวปลี มีหัวปลีนำจ้ะ หัวปลีก็สิดำๆ แหน่ ใส่ยอดบักกอกก่อน บ่เคยกินจักเทื่อ เอามาลองเบิ่งมันสิเข้ากันบ่ หมี่กะทิต้องหัวปลี ช่วงนี้หัวปลีบ่ค่อยมี เลยไปได้หัวปลีเก่ามา บ่งาม ของเข้ากันเนาะ โหระพา เมนูเส้น แซ่บ จ้า อิ่มแล้วจ้า มื้อนี้เปรี้ยวก็ได้นี่จ้า หมี่กะทิโคราช สูตรโคราช สูตรบ้านแม่เปรี้ยว ขอบคุณที่ติดตามรับชมคลิปมื้อนี้เด้อค่ะ คันมักก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้เด้อค่ะ